మన దగ్గర करो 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 करो
के नेक अमल को कबूल फरमा दे, किसी न किसी एक नेक अमल को बहाना बना कर जन्नत का फैसला फरमा दे, हमारे तारीफ फरमा दे, अल्लाह हम सबको भी अपने आखिरत की तैयारी करने के साथ तहसील फरमा दे, वालिदा को सेहत अता फरमा दे, इनकी बूढ़ी वालिदा को सेहत अता फरमा दे, हिम्मत नसीब फरमा दे, इनकी बीवी को हिम्मत नसीब फरमा दे, इनके बच्चों के लिए अल्लाह बेहतरीन बदल नसीब फरमा दे, अल्लाह इन बच्चों के है अल्लाह सर पर शफ़क़त का हाथ रखने वाला बाप का साया ख़त्म हो चुका, अल्लाह माफ़ फरमा दे, बोला अल्लाह इन बच्चों के लिए बेहतरीन इंतजाम फरमा दे, अल्लाह इनके भाइयों को भी सब्र जमील नसीब फरमा दे, ऐ अल्लाह हम सब की दुआ को अपने फ़ज़्ल करम से कबूल फरमा दे, अल्लाह जो मांगा है वो भी अता फरमा, जो मांगने से रह गया अल्लाह वो भी अपने फ़ज़्ल से अता फरमा दे, सल्लल्लाहु अला मुहम्मद सल्लल्लाहु अलैहि व आलिहि वसल्लम, अल्हम्दुलिल्लाह। నా యూనియన్ పరంగా ఆర్థిక సహాయం రావడానికి కనీసం అంటే యాక్చువల్గా 1-2 lakhs ఇస్తారు, దీంతో మనం స్పెషల్ కేసు కింద అడుగుతాం, రిక్వెస్ట్ చేస్తాం, ప్లస్ పిల్లల చదువుల కోసం పెన్షన్ ఇవ్వమని చెప్పేసి రిక్వెస్ట్ చేస్తాం, 100% నాకు రైతు యూనియన్ లీడర్ చెప్తాను, జిల్లా అధ్యక్షులు రాగానే నేను ఎన్టీవీలో పనిచేస్తాను కాబట్టి యాజమాన్యంతో మాట్లాడాను, వాళ్ళు ఏమన్నారు స్పెషల్ కేసు కింద 3 lakhs ఇస్తామన్నారు, సార్ వానికి ఇల్లు లేదు, అంటే ఇంట్లో ఉంటున్నాను, చిన్న పిల్లలు ఇద్దరు భార్యలు 10% ఇస్తున్నారు సార్, స్పెషల్ కేసు కింద ఇస్తున్నాను, ఉత్తీర్తే వేయండి సార్, ఇప్పుడు రెండు ఇంకొక 1 lakh ఇస్తామన్నారు, కాదు సార్ ఇంటికి వస్తుంది సార్, సాయం చేయండి సార్, దండం పెడతా అని చెప్పి రెండు చేతులు 5 lakhs ఇస్తారు, 1-2 days లోపల చెక్ వస్తుంది, చెక్ తీసుకొచ్చి నేను మీకు ఇస్తాను, ఒకటి జాతీయ విపత్తుకి నేను ఒక విపత్తు కాంట్రాక్ట్ లెక్కర్ అని చెప్తాను, దాన్ని పర్మినెంట్ చేయండి, రెగ్యులరైజ్ చేసే అవకాశం ఇవ్వండి, ఆమెకు ఆల్రెడీ ఎక్స్పీరియన్స్ ఉన్నది, ఎడ్యుకేషన్ ఉన్నది, ప్రతి విషయంలో ఎలిజిబుల్ ఉన్నదా, ఆ పరంగా కొట్లాడదాము. అదే ఇంకో అన్న, ఇప్పుడు యజమాని 5 lakhs చెప్పింది, యజమాని 10 lakhs 20 lakhs ఏదని చెప్పిన, నన్ను పిల్లలు ఉన్నారు, ఇంకా భార్యలు అంటే ఆయన సార్ అర్థం మేనేజ్మెంట్ ఏదైతే ఉన్నదో जिस जागो बैठे जी उनको जाना पे माल होंगे हम रात में उनको हमें बचा रहे नहीं, जो माए ढूंढ रहे थे माए ढूंढे मेरे का ये तो बस बोले उन्होंने मेरा भतीजा आता उनको बोलिए उन्होंने भाई मालूम
अंदर घुस रहा है ना, मुद्दा नहीं मेरा बेटा, मैं भी नहीं हूँ बेटा, हाँ गिला था मेरे को, हाँ दिखा तो बैठा को गिला बैठा था, क्या को मेरे गिला था, क्या को गिला था, जरूर था तो गए थे भी, नहीं है तो मेरे बेटा का, बस खाई तो नहीं है तो, कामुश बोला कामुश, इधर जाके बोलो, क्या बोलते थे, कैसा रहता था उसका रहना, वो कैसा रहता था, क्या बेटे के बारे में बोलते बच्चा के बारे में बोलते मेरी बेटी को मैं डॉक्टर बना दू, डॉक्टर नहीं बना तो मेरी बेटी को दो बेटे रोज लगे मेरी बेटी शादी पे भेज ले मैं नक्का थी मेरा फोन है शादी भेजी क्या खेले तेरी बेटी में क्या क्यों डाक पढ़ाई बोल तो उतना जबर को ये था क्यों वो पढ़ नहीं पाया उस वक्त घर की ख्वाहिश थी फिर कार की ख्वाहिश थी उसे कार लेता हूँ भैया मैं पर्स नहीं जा सकती मैं उसको बोलना बैठा के आई भैया कार लेता हूँ भैया 1.5 लाख में बात करा कार का बहुत शौक था घर का एक और बच्चों को पढ़ाने का बहुत जुआनापन था तो इसी दिन दूसरे दिन भी फिर बड़े बेटे 2000 रुपये ट्रांसफर करा ये बड़ा बच्चा बच्चे को कुर्बानी दिया महिला पूरा बांटा उसके बाद में था दूसरे दिन जैसे बारिश आया कोई निकले नहीं सब फिर दोपहर में घर पे था उधर चले गया थोड़ा कुछ नहीं देखता था हर एक घाट का बात करता था महिले में मेरे बहन बेवा आई है कुछ तकलीफ भी हुई తెలంగాణ రాష్ట్రంలోని జగిత్యాల జిల్లా చెందిన రైకల్ మండలంలో గోటపల్లి గ్రామం దగ్గర ఒక కురు అనే దీవిలో 9 మంది వ్యవసాయ కూలీలు వరదలో చిక్కుకున్న వార్తా కవరేజ్కు వెళ్ళిన జగిత్యాలకు చెందిన విలేకరి జమీర్ ఎన్టీవీ రిపోర్టర్ ఆ న్యూస్ కవరేజ్కు వెళ్ళి అకస్మాత్తుగా అక్కడ వరదల్లో చిక్కుకొని చనిపోవడం జరిగింది. చాలా బాధాకరం. ఈ సందర్భంగా నేను వారి ఆత్మకు శాంతి చేకూరాలని ప్రార్థిస్తూ వాళ్ళ కుటుంబ సభ్యులకు సానుభూతి తెలుపుతున్నాను. అంతేకాకుండా తోటి మన మీడియా సోదరులు కూడా ఎలక్ట్రానిక్ మీడియా ప్రింట్ మీడియా అక్కడ రేమ్ బాయ్లు తమరి సహాయ సహకారాలు చేస్తూ జమీర్ని వెలికి తీయడానికి ఎంతో అక్కడ ప్రయత్నం చేయడం జరిగింది. వారితో సహా ప్రభుత్వ యంత్రాంగం కూడా అక్కడి గ్రామస్తులు కూడా చాలా అక్కడ పనిచేయడం జరిగింది. నిజంగా ఈ తోటి మన మీడియా సోదరుల సహాయ సహకారాలు మరియు ఆ గ్రామస్తుల సహాయ సహకారాలు మరియు జగిత్యాల గౌరవ ఎమ్మెల్యే సంజయ్ కుమార్ గారు మంత్రి కొప్పుల ఈశ్వర్ గారు కూడా అక్కడ జగిత్యాల ఎమ్మెల్సీ టీ జీవన్ రెడ్డి గారు వేరే ప్రజాప్రతినిధులు అక్కడ చేరుకొని అక్కడ పరిస్థితిని సమీక్షిస్తూ అందరికీ సహాయ సహకారం చేయడం జరిగింది. 3 రోజుల తర్వాత మీ అందరి మీడియా సోదరుల మరియు గ్రామస్తుల సహకారంతో అక్కడ ఈరోజు జమీర్ మృతదేహం లభించడం జరిగింది. ఈ సందర్భంగా నేను మరోసారి మీడియా సోదరులకు మరియు గ్రామస్తులకు ఎవరైతే సహాయ సహకారం చేపట్టిన అందరికీ ముస్లిం సెంట్రల్ కమిటీ తరఫున వారికి ధన్యవాదాలు తెలిపిస్తూ మరియు ఈ జరిగిన సంఘటనను ప్రభుత్వం సీరియస్గా తీసుకొని కలెక్టర్ గారు దీనిపై చర్య వహించాలని జమీర్ కుటుంబానికి 50 లక్షల ఎక్స్గ్రేషియా మరియు మృతుని కుటుంబానికి ఉండడానికి ఇల్లు కూడా లేదు వారికి ప్రభుత్వ సహకారంతో ఒక ఇల్లు కూడా ఇవ్వాలని నేను ప్రభుత్వాన్ని విజ్ఞప్తి సభ్యుడు ఎన్టీవీ రిపోర్టర్ జమీర్ ముచ్చందరం మా యూనియన్కి తీరని లోటు సహచర పాత్రికేయుడు 4 రోజుల క్రితం
కళ్ళంత కాగా ఆయన కోసం నాలుగు రోజులుగా అంటే ఏమాత్రం విరామం లేకుండా ఆయన కోసం గాలింపు చేపట్టి ఆ కారును వెతికాము. ఈరోజు అదృష్టవశాత్తు కారు ఆచూకీ లభ్యమైనప్పుడు అందులో మా మిత్రుడి ఉద్యోగం ఉంటుందేమో అని బాగా ఆశపడ్డాము. అయితే కష్ట నష్టాలకు వచ్చి కారు తీస్తే అందులో ఏమీ లేకపోవడం మమ్మల్ని చాలా విశ్రాంతి గురించేస్తుంది. ఆయన మృతదేహం కోసం ఎట్లా ఏం చేసే ఏం చేయాలనే ఒక ఆరాటంతో అదే వాగు వెంబడి ఒక అర కిలోమీటర్ 3-4 కిలోమీటర్లు వెతుకుంటూ పోయేసరికి ఒక దగ్గర జీవిత జీవితాన్ని కనిపించడంతో మా పాత్రికేయ లోకమంతా ఓర్ణ విలపించింది. ఆయన మృతి మాకు తీరని రోడ్డు. ఆయన ఏ లోకంలో ఉన్నా ఆయన ఆత్మ ఆయన పవిత్ర ఆత్మకు ఆ భగవంతుడు శాంతి కలిగించాలని ఆ కుటుంబ సభ్యులకు మనోధైర్యాన్ని ప్రసాదించాలని భగవంతుని మనసారా కోరుకుంటూ పాపం కడుపు పేదరికం అనుభవిస్తున్న మా మిత్రుడు అకాల మరణం చెందడం ఆయనకు ఇద్దరు భార్యలు 5 పిల్లలు వారి పోషణ పరిస్థితి ఏంటి అనేది ఒకసారి ఆలోచిస్తే మనసు ఖర్చు వేస్తుంది. వారి కుటుంబానికి ప్రతి ఒక్కరూ అండగా నిలవాల్సిన సమయం ఇది. మా యూనియన్ పక్షాన నా కుటుంబానికి అండగా నిలిచేందుకు సహాయశక్తుల ప్రయత్నం చేస్తాం. అందరి సహకారం తీసుకొని వారికి ఆర్థికంగా చేదోడు వాదోడుగా నిలవాలని నిర్ణయించుకున్నాం. ఈ మేరకు ఇప్పటికే వారి పనిచేస్తున్న మా మిత్రుడు జమీర్ పనిచేస్తున్న ఎన్టీ యాజమాన్యంతో మాట్లాడాం. వారు పెద్ద మనసుతో మేము అడగగానే 5 లక్షల రూపాయలు ఆర్థిక సహాయం అందించేందుకు అందిస్తామని ప్రకటించడం, 2-3 రోజుల్లోనే సంబంధిత మొత్తానికి సంబంధించిన చెక్ను అందిస్తామని వారు ప్రకటించడం వారికి మా యూనియన్ పక్షాన ప్రత్యేక ధన్యవాదాలు తెలియజేస్తూ అలాగే స్థానిక మంత్రి కుక్లీశ్వర్ గారు స్థానిక ఎమ్మెల్యే సంజయ్ కుమార్ గారు కూడా మేము ప్రభుత్వంతో మాట్లాడి ప్రభుత్వ పరంగా అన్ని విధాల సహాయ సహకారాలు అందిస్తాం. జాతీయ విపత్తు కింద ఆర్థికంగా చేతను అందించడంతో పాటు వారి కుటుంబానికి వెనుదనుగా ఉంటాం. ఆ కుటుంబానికి మేము అంటే మన సొంత ఇల్లు లేదు కాబట్టి డబుల్ బెడ్రూమ్ ఇవ్వడానికి మేము సుముఖంగా ఉన్నాం. డబుల్ బెడ్రూమ్ కేటాయిస్తామని చెప్పేసి ఎమ్మెల్యే గారు హామీ ఇచ్చారు. ఈ సందర్భంగా వారికి కూడా మా యూనియన్ పక్షాన ప్రత్యేక ధన్యవాదాలు తెలియజేస్తూ ఆ కుటుంబానికి జగిత్యాల జిల్లాకు సంబంధించిన ఎన్టీవీ రిపోర్టర్ జమీర్ విధి నిర్వహణలో భాగంగా గోదావరి నది ఉప్పొంగుతున్నది, చాలామందికి ప్రాణహాని ఉందని చెప్పి వార్తలు రావడం జరిగింది. ఆ సందర్భంలో నేను కూడా అక్కడే ఉన్నా. వార్త కవరేజ్ చేసిన తర్వాత రాత్రిపూట తిరిగి వస్తున్న సందర్భంలో వర్షాలు కంటిన్యూస్గా కురుస్తూ పోయేసారి ఉన్నదానికంటే వచ్చేసారి చాలా తేడా ఉండింది. దాని ద్వారా రావాల్సిన దారి కంటే వేరే ద్వారిలో వస్తూ దురదృష్టవశాత్తు అక్కడికి వచ్చేసరికి కూడా భూపత్పూర్ అనే విలేజ్లో రోడ్డా మీద నుంచి నీళ్లు పొంగిపోరడం, ఆ కారులో మిత్రుడిని తీసుకొని వెళ్ళి తిరిగి వస్తున్న సందర్భంలో వరదకు కారు, అదేవిధంగా మా జమీర్ అనే టీవీ రిపోర్టర్ ఎన్టీవీకి సంబంధించిన రిపోర్టర్ ఎల్లంతమని తెలిసింది. నాకు సమాచారం అందగానే 1 గంటలోపే నేను అక్కడికి వెళ్ళిన భూపత్పూర్ రామాజ్పేట 2 గ్రామాలకు చెందిన అక్కడి నాయకుడు సర్పంచ్ గారు అక్కడ చంద్రశేఖర్ గారు కావచ్చు, అదేవిధంగా రామాజ్పేట సర్పంచ్ ఉప సర్పంచ్ మోహన్ గారు, మరి చాలామంది యువకులు రండి అందరూ కూడా ఉటావుటిని అక్కడ వచ్చింది. కానీ వచ్చేసరికి పరిస్థితి చాలా దారుణంగా ఉంది, చాలా విపరీతం. 2 గంటలు ట్రై చేసాం, జేసీబీ కూడా తెప్పించాం ఆ రాత్రి. కొన్ని ఇబ్బందులు ఉండబోతున్న వర్షంతో ఆ డ్రైవర్లు సరిగ్గా దొరకకపోవడం అన్నీ కూడా జరిగింది. తెల్లవారి మళ్ళీ వెళ్ళి తీవ్రంగా ప్రయత్నించడం, నాతో పాటుగా అదే రోజు రాత్రి మళ్ళీ మంత్రి గారు ఈశ్వరణ్య గారు కూడా వచ్చి గాలించినా రాలేదు. నిన్న ఉదయం మళ్ళీ కొంత ట్రై చేసిన తర్వాత ఉధృతి అట్లనే ఉండింది, వరద ఉధృతి. దానికి మళ్ళీ కూడా మాకు ఎక్కడ కూడా కనబడలేదు. ఈరోజు కొంత వర్షం తగ్గిన తర్వాత వరద తగ్గిన తర్వాత జమీర్ బాయ్ చెట్లలో చిక్కుకొని ఉన్నాడు, అంటే అప్పటికే కారు నుంచి బయటకు వచ్చేసింది. అక్కడున్న స్థానికుల సహాయంతో జిల్లా యంత్రాంగం అంతా కూడా పనిచేసి మా నాయకులు అందరం కూడా కలిసి జమీర్ బాయ్
పార్టీ ఉద్యమాన్ని ఆయన శవాన్ని బాడీ తీసుకురావడం జరిగింది. ఇప్పుడే అంత్యక్రియలు జరిగింది. బాడీ దొరకక ముందే నేను అదే రోజు రాత్రి వెళ్ళి వాళ్ళ కుటుంబ సభ్యులను కలవడం జరిగింది. తెల్లవారు వెళ్ళొచ్చిన తర్వాత మళ్ళీ మంత్రి గారితో పాటు కూడా వెళ్ళడం జరిగింది. ఈరోజు కూడా అంత్యక్రియల కంటే కొద్ది ముందు శవాన్ని తీసుకుని వాళ్ళ ఇంటికి వెళ్ళొచ్చాం. ఆ సందర్భంలో మా పాతకేయ మిత్రులకు కావచ్చు వాళ్ళ కుటుంబ సభ్యులందరూ కూడా ఒక శాసనసభ్యునిగా మాకు మా నాయకుని పట్ల ఉన్న నమ్మకంతో అదేవిధంగా రైతమ్మ గారు కూడా ట్విట్టర్ చేసింది సోషల్ ట్వీట్ చేసింది అన్ని విధాలు ఆదుకుంటామని ఆ భరోసాతో నేను కూడా శాసనసభ్యునిగా వాళ్ళకి తప్పక డబల్ బెడ్రూమ్ ఇల్లు మంజూరు చేయిస్తా అని చెప్పి కూడా ఈ సందర్భంగా నేను మాట ఇస్తా ఉన్నా. దీంట్లో నాకు పూర్తి విశ్వాసం ఉంది. వరద తాకిడికి ఒక జర్నలిస్ట్ చనిపోయింది కాబట్టి అది విధి నిర్వహణ చనిపోయింది కాబట్టి మామూలు వచ్చే ఆపద్ బంద్ కంటే కూడా ఎక్కువ వచ్చే విధంగా నేను గౌరవ ముఖ్యమంత్రి గారికి తెలియజేసి చీఫ్ మినిస్టర్ రిలీఫ్ ఫండ్ మీద స్పెషల్ అసిస్టెన్స్ తీసుకొస్తా అని చెప్పి భరోసా కూడా నాకు ఉన్నది. అదేవిధంగా భార్య ఇప్పుడు ఇద్దరు పిల్లల తల్లి మళ్ళీ గర్భవతం తెలిసింది కరెక్ట్ తెలియదు ఇద్దరు పిల్లల తల్లి మా అమ్మాయి ఏదో కాంట్రాక్ట్ ఉద్యోగం చేస్తామని తెలిసింది. మా గౌరవ మంత్రి గారు తీసుకురావడం ద్వారా తప్పకుండా మా అమ్మాయికి ఉద్యోగ భద్రత కల్పించే విధంగా నా వంతుగా ప్రయత్నం చేస్తాను. కానీ దానికి ఖచ్చితంగా నాకు కొంత సమయం కావాలి ఎందుకంటే రూల్స్ రెగ్యులేషన్స్ అప్లై కాబట్టి ఆర్థిక సహాయం మరియు ఇల్లు విషయంలో నేను భరోసా ఇస్తా ఉన్నాను. మా పిల్లల చదువు విషయంలో కూడా నేను పూర్తిగా భరోసా ఇస్తా ఉన్నాను. నేను ఆ కుటుంబానికి ప్రగాఢ సంతాపాన్ని తెలియజేస్తూ అతని ఆత్మకు శాంతి కలగాలని చెప్పి మైబీ అల్లాసే దువాకరం. మిత్రుడు ఎలక్ట్రానిక్ మీడియా రిపోర్టర్ సమీర్ అకస్మాత్తుగా ఆయన విధి నిర్వహణలో మొత్తం తెలంగాణ రాష్ట్రం వరదలతో అలాగుతూ పోతున్నటువంటి పరిస్థితుల్లో ఊర్ల పెళ్లికి ఊర్లో చిక్కున్నటువంటి ఆదివాసీలను వెళ్ళిపోయి వెలికి తీసుకురావటంలో ప్రభుత్వం చేపట్టిన సమాజానికి వివరించాలనేటటువంటి భావనతో ఇలా తన ఎలక్ట్రానిక్ మీడియా సహచరులతో ఏదైతుందో ఆ సంఘటన వరదల ప్రాంతాన్ని సందర్శించటం అందులో చిక్కుకున్నటువంటి ఒక గిరిజన ఆదివాసులు వెలికి తీసుకురావడంలో ప్రభుత్వం తీసుకుంటున్న చర్యలను గమనించి మరి రిపోర్ట్ చేయడంతో పాటుగా తిరుగు ప్రయాణం వాస్తవంగా ఈ రీతిలో రాయకలు రావడానికి వేరే ప్రధానమైన ప్రధాని ఉన్నప్పటికీ కూడా ఈ జీపీఎస్ సిస్టమ్ ఏదైతుందో అదే నియరెస్ట్ వే చూపడంతో గల ప్రవాహం అది అప్పుడప్పుడే పెరిగిపోతుంది. అందులో అకస్మాత్తుగా ప్రమాదాన్ని తీసుకొని మరి దురదృష్టకరమైనటువంటి ఒక సంఘటన పాల్పడడం ఇది కేవలం పాత్రికేయ సూత్రమే కాకుండా చిగిత్సల ప్రాంతంలో సభ్య సమాజాన్ని కుల మతాలకు అతీతంగా ఎందుకంటే నాకున్నటువంటి పశ్చాత్త కాలం ఆయనతో పరిచయం ఒకరిదిస్తుందో ఎప్పుడు ప్రెస్ కాన్ఫరెన్స్ అయినా ఏ రిపోర్టింగ్ అయినా అందరికంటే ముందు ఉండాలి తన రిపోర్టింగ్ అనేది తాపత్రయంతో పనిచేసినటువంటి మిత్రుడు. అందువల్ల ఈ విధంగా అకస్మాత్తుగా ప్రమాదానికి గురై భౌతికంగా మనం దూరం కావడం అందరి తీవ్రంగా కలిసిపోతుందని చెప్పక తప్పదంటున్నా. అంటే ఏదేమైనా ఇంత దుర్ఘటనగా కొనసాగింది కదా అని చెప్పంటే ఫర్ ది లాస్ట్ 2.5 డేస్ ఆ కారు వెలికి తీసే ప్రయత్నం కామస్తుంది ఆ గుర్తింపు రామాజీ పెట్టే కానీ ముఖ్యంగా ఆయన సహజంగా పాత్రిక సోదరులు అందరూ కూడా ఆల్మోస్ట్ ఫర్ ది లాస్ట్ 2.5 డేస్ వాళ్ళు చేసిన ఒక కృషి ఫలితం ఏదైతే ఉందో మనకు ఆయనను భౌతికంగా ప్రాణాలతో చూపెట్టలేకపోయినా కానీ చివరికి ఏదైతే ఉందో ఆయన భౌతిక ఆయన తీసుకునేటువంటి ఒక పరిస్థితి ఎదుర్కోవటం కొంత బాధకరంగా ఉన్నది. ఇలా రాష్ట్ర ప్రభుత్వం కూడా ఏదైతుందో ఎటువంటి పరిస్థితులను ఎందుకంటే ఆయన విధి నిర్వహణలో ఇవాళ ఈ ప్రమాదానికి గురి కావటం ఏదైతుందో పాత్రికేయ సోదరులను ఆ కుటుంబాలను ఆదుకోవటం ప్రభుత్వం బాధ్యత భావించాలని చెప్పండి. ఆ కుటుంబానికి
ఆసరాగా ఏదైతే అతడి మిస్సెస్ ప్రస్తుతం తాత్కాలికంగా కాంట్రాక్ట్ బేస్మెంట్ ఉద్యోగం చేస్తున్నారు, దాన్ని శాశ్వత ప్రాతిపదికన రికవరీ చేయడం ఒక అంశం. వారి నివాసిత యోగ్యమైనటువంటి గృహం లేకపోవడంతో అత్తయ్యతో వారి నివాసం ఇక్కడే ధరూర్ క్యాంప్ ఏదైతుందో వారి నివాసితానికి కాల్చిన స్థలాన్ని కేటాయింపు చేస్తూ కనీసం ఒక 20 లక్షల రూపాయలైనా ప్రత్యేకంగా ఆర్థిక సదుపాయాన్ని చెప్పని నేను ప్రభుత్వాన్ని విజ్ఞప్తిస్తున్నాను. ఈ అంశాన్ని నేను సీఎం గారు దృష్టిలో తీసుకోవడం జరుగుతుంది. ఇందులో వర్కింగ్ జర్నలిస్ట్కు ఈ ప్రభుత్వం అండగా ఉంటుంది అనేటువంటి ఒక భావన కలిగించే విధంగా ఈ సమీర్ మృతికి తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ ఈరోజు మీరైతే ఈ వార్తలకు సంబంధించి పత్రికా సమావేశం నిర్వహించాలని చెప్పని పాయింట్లో జరిగిందో దాన్ని వాయిదా వేసుకుంటాం.